숨 쉴 때 쌕쌕거리는 소리가 납니까? 간혹 호흡이 곤란합니까? 기침이 납니까? 반복적으로. 그럴 때는 천식의 증상이 될 수도 있을 것 같습니다. 호흡곤란을 유발하는 천식은 자연 속에서 맑은 공기, 맑은 산소, 곰팡이를 만나야 합니다. 어디서? 자연 속에서. 자연 속에서 버섯을 만나야 합니다. 지오스민 흙냄새를 맡아야 합니다. 나무 냄새를 맡아야 합니다. 흙냄새를 맡아야 합니다. 곰팡이 냄새를 맡아야 합니다. 오염되지 않은 일급수, 자연이 살아있는 흙냄새, 나무 냄새, 곰팡이 냄새, 버섯 냄새를 맡아야 합니다. 살아있는 공기, 청정한 공기를 호흡하는 순간 천식, 숨이 쌕쌕거리는 소리, 호흡곤란, 기침에도 도움이 될 수 있다고 의사 선생님은 말씀을 합니다. 시간이 날 때마다 자연 속에서 산책하는 습관을 가져보는 것도 좋을 것 같습니다. 치유하는 천년 아로마 나무 숲속의 인탑 해독원에서 설법하였습니다. 감사합니다.